제9호 태풍 종다리가 북상 중입니다. 태풍이 몰고 온 덥고 습한 공기로 어김없이 더위가 이어진 하루였습니다. 현재 태풍은 일본 남쪽 해상을 지나고 있고요. 새벽부터는 차차 제주 서쪽 해상에 근접하면서 오후엔 제주도와 일부 남해안 지역에서도 태풍의 직접 영향권에 들겠습니다. 태풍이 근접하면서 남부지방을 중심으로 바람도 강해지겠고 비의 양도 많아지겠습니다. 부산과 울산, 경남에서 내일과 모레 예상되는 강수량은 30에서 최대 80mm 안팎이고요. 여기에 순간풍속 초속 20m 안팎의 강풍도 몰아치겠습니다. 태풍이 지나간 후에도 한 차례 저기압이 다가오면서 전국적으로 비 소식이 들어 있습니다만 이렇게 비가 내리지만 더위의 기세는 그대로 이어지겠습니다. 자세한 지역별 기온 살펴보겠습니다. 내일 아침 기온 부산이 27도, 울산이 25도 안팎으로 시작하겠습니다. 낮 최고 기온 부산이 33도, 양산이 35도, 김해, 창원 33도까지 오르겠습니다. 해상에선 태풍특보가 내려질 가능성이 있습니다. 또 대조기가 겹치는 해안가에선 저지대 침수와 너울에 주의하시기 바랍니다. 지금까지 날씨 전해드렸습니다.